บักแตง พี่น้อง บักแตงเย็น โอ้ อู้ย มาเก็บบักแตงหนาว บักแตงก็หนาวเป็นพี่น้องเบิ่ง บักใหญ่หนึ่ง มาข้างนี้ ข้างนี้ อู้ย นี่ ไว้แกงใส่ไก่ เอาเลยแล้ว จ้ะ หน่วยใหญ่แฮง โอ้ย โอ้ย หล่นปกละ เอ้า เจ้าของเราบ่กินบักแตงสุกเลย มันหน่วยใหญ่เลยล่ะข่อย อุ้ย หน่วยนี้ใหญ่แฮง นี่ นี่ เอาไปกินสิก้อยเนื้อมาเลย คุณ เอาแล้ว เราไปขายก็ได้หลายบาทอยู่เลย นี่ พี่น้องเบิ่ง เอาแล้ว จังไหนเราต้องบ่กิน ปลูกบักแตงดกยังพ่อใหญ่นี่ เก็บผักกะแยะ ไปใส่ก้อยงัว เมนูก้อยงัวมาเลี้ยงพี่น้อง เก็บทุกอย่าง ข่อยปลูกบ่เป็นคือลาวเนาะ มันหมดหน่วยโดนละบักแตงข่อยพี่น้อง โอ้ย เป็นซ่อนผักพ่อใหญ่ฟันก่อน นี่ ผักบัวเราก็ขึ้นมาอีก ตกเอาไปพร้อมบ่ โอ้ย มีทุกอย่าง อีนี่เอาทุกอย่างเลยว่ะ เห็นไหม เอาบักแตงเอาทุกอย่าง น้องว่า อีตู่หนาวแล้วยังงามอยู่ เห็นบ่จ้ะ ก้อยเนื้อ ก้อยเนื้อ เมนูเก็บก้อยเนื้อ พี่น้องเบิ่ง ดอกไม้เรางามคักจ้ะ บักแตงเราดกดกพี่น้องเบิ่ง ปานนี้อากาศเย็นจ้ะ มันสุกเนี่ย ห้อยตรงเต้นอยู่ เราบ่เก็บไปกิน เราว่าอยากได้ไปเก็บเอาแล้วว่ะ เสร็จข่อยติบัดนี้ เสร็จโจรหน่อย นั่นข่อยเก็บกองไว้หั่นจ้ะ ของข่อย แล้วปลูก งามคักพี่น้อง มันบักเขือส้มเราก็เป็น ดกคัก บักเขือส้มเราอีกด้าน กินดิบได้นะคะ ทานดิบได้นะคะ แชมปิญอง แชมปิญองสด ผักสลัดโรมาน แตงกวา เก็บมาจากสวนสดๆ ใหม่ๆ แอปเปิ้ลนี่ก็เก็บมาจากเฮือนลูกสาวจ้ะพี่น้อง นี่ก็บ้านลูกสาว ไอ้เลมอนนี่ก็ซื้อเอาจ้ะ มะเขือเทศก็เก็บจากของลุงพ่อเสี่ยวจ้ะ นี่มะเขือพวง มะเขือพวงฝรั่งจ้ะพี่น้อง บักแรดิชนี่ซื้อเด้อจ้ะ เพราะว่าเฮาปลูกเองเพิ่นหมดไปตั้งแต่เดือนสิงหาแล้วจ้ะ บรอกโคลีก็ซื้อจ้ะ บักนาวก็ซื้อ ต้นหอมไปเก็บมาจากบ้านลุงพ่อเสี่ยวจ้ะ ผักสะระแหน่ ผักอีกะแยะก็เก็บมาจากบ้านลุงพ่อเสี่ยวจ้ะ งามๆ นี่ก็บักแตงพ่อเสี่ยว ลุงพ่อเสี่ยว ลุงฟันก้อน หรือว่าลุงเยอรัน โอ้ย ลมออก ลมออกหูข่อยพี่น้องเอ้ย พริกหยวกก็ซื้อได้จ้ะ พริกหยวก หอมแดงฝรั่ง หอมแดงแขก หอมแดงฝรั่ง หอมแดงสวีเดนจ้ะ เห็ดดิบนี่กินสด เห็ดแชมปิญองกินสด กับป่นกับแจ่วแซ่บๆ พี่น้อง กับตำส้ม ลองเบิ่งเด้อจ้ะ อย่าว่าข่อยตั๋ว อย่าสิว่าตั๋ว แซ่บจ้ะ ข่อยว่าเห็ดอัน เห็ดฟางฝรั่ง ข่อยเอิ้นเห็ดฟางฝรั่ง เพราะว่าข้างในเพิ่นคล้ายๆ ว่าเห็ดฟางบ้านเฮาเนาะ มันมีหลายสี สีเหลือง ดอกใหญ่ฮาวฝ่ามือก็มีจ้ะ สิพาพี่น้องกินผักเด้มื้อนี้ บ่ฮู้ว่าสิกินได้ปานใด สดๆ จากสวนจ้า หนาว เริ่มเข้าอากาศเย็นแล้ว ติดลบตอนเช้า ต้องเก็บผักขึ้นแล้วนะจ๊ะ มื้อนี้พี่พาพี่น้องกินผักเลยพี่น้อง ให้กินผักครบเจ็ด ห้าสี เพิ่นว่าแต่ละมื้อ ไผสิไปกินครบห้าสีเนาะพี่น้อง ก็มีแครอท หนึ่ง สอง สาม หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เอ้า เกินห้าอย่างอยู่ดอก บักเขือพวงฝรั่งพี่น้องเบิ่ง บักเขือพวงใส่ตำส้ม แซ่บเด้อ สิบอกให้พี่น้อง อยู่หั่นก็มีจ้ะ เห็ดเต็งอยู่ ข่อยก็ได้ พาพี่น้องถ่ายเบิ่ง ถ่ายให้พี่น้องเบิ่งบรรยากาศตอนเช้าวันที่ 4 อากาศแจ่มใสแฮงค่ะ ดอกไม้งามแฮง เกิดเองเด้นี่ สวยมากค่ะ ดอกคล้ายๆ ดอกเบญจมาศเนาะ เพิ่นเกิดเอง พอถึงเดือนกันยาเนี่ย เพิ่นก็สิสิ้นกันยา เพิ่นก็งามแฮง เป็นป่าอยู่ค่ะ อยู่หน้าบ้าน บรรยากาศในหมู่บ้านก็สิประมาณนี้จ้ะพี่น้อง ยามมื้อเช้า ปกติอากาศสิหนาวล่ะค่ะ แล้วก็เย็น แต่ว่าอากาศดีค่ะ นี่ เผิ้ง ตัวเผิ้ง